ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީން ތަޢުލީމް ޙާޞިލްކޮށް، 2019 ވަނަ އަހަރުގެ ދެވަނަ ޓާމު ފެށިގެން، 2021 ވަނަ އަހަރުގެ ފުރަތަމަ ޓާމާ ހަމަޔަށް ފެކަލްޓީ އޮފް އެޑިއުކޭޝަނުން ހިންގި ތަފާތު ކޯސްތައް ފުރިހަމަކޮށް، ދަސްވެނިވާ ފަރާތްތަކަށް ސަނަދު ދިނުމަށް ބާއްވާ މި ރަސްމިއްޔާތަށް ޙާޟިރުވެވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށާ، ދުރާއި ގާތުން މި ރަސްމިއްޔާތު އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. އަޅުގަނޑަކީ މަލްސާ ސަޢީދު. ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީން، ޝަރަފުވެރި މެހުމާން، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އިބްރާހިމް ޙަސަން، ޔުނިވަރސިޓީ ކައުންސިލް މެމްބަރުން، ޕްރޮސެޝަންގަ ބައިވެރިވެވަޑައިގަންނަވާ އެހެނިހެން ބޭފުޅުން މި މާލަމަށް މިހާރު އެ ވަދެވަޑައިގަންނަވަނީ. މި ޕްރޮސެޝަން ކުރިއަށްދާއިރު ޙާޟިރު ތިއްބެވި ހުރިހާ ބޭފުޅުން ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ދިވެހި ސަގާފަތް ރަމްޒުކޮށްދޭ ކޮލި ލޯނގަޑާއި ކޮލި މުގުރާއެކު ޕްރޮސެޝަންގެ އެންމެ ކުރީގަ އެ ތިއްބެވީ، ޤައުމީ ޔުނިވަރސިޓީން 1986 ވަނަ އަހަރު ޕްރައިމަރީ ޓީޗިން ކޯސް ފުރިހަމަކުރައްވާ، ތަޢުލީމީ ދާއިރާއަށް 30 އަހަރަށްވުރެ ގިނަ އަހަރު ޚިދުމަތްކުރައްވާފައިވާ، އަދި މިހާރު އަމީނިއްޔާ ސްކޫލްގެ ޕްރިންސިޕަލް ކަމުގެ މަގާމުގަ ހުންނެވި އަލްފާޟިލާ ނާޒްލީން ވާފިރާއި، މި ޔުނިވަރސިޓީން 1994 ވަނަ އަހަރު ޕްރައިމަރީ ޓީޗިން ސެޓްފިކެޓް ޙާޞިލްކުރައްވާ، ތަފާތު އެކި ދާއިރާތަކުގަ ޚިދުމަތްކުރައްވާ، އޮފީސް ފޯ ޓްރާންސިޝަނަލް ޖަސްޓިސް އޮމްބަޑްސްޕާސަންގެ މަގާމުގަ މިވަގުތު ހުންނެވި އަލްފާޟިލާ މަރިޔަމް ލައިޒާ. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ އޮކްޓޫބަރ މަހުގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގެ ފުރަތަމަ ދަންފަޅި ފެށުނީ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس أنتم الفقراء، أنتم الفقراء إلى الله، والله هو الغني الحميد. إن يشأ يذهبكم ويأت بخلق جديد، وما ذلك على الله بعزيز. ولا تزر وازرة وزر أخرى، وإن تدع مثقلة إلى حملها لا يحمل منه شيء يخشون ربهم بالغيب وأقاموا الصلاة ومن تزكى فإنما يتزكى لنفسه وإلى الله المصير. وما يستوي الأعمى والبصير ولا الظلمات ولا النور ولا الظل ولا الحرور. وما يستوي الأحياء ولا الأموات إن الله يسمع من يشاء وما أنت بمسمع من في القبور. صدق الله العظيم. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ދަރިވަރު ޙައްވާ ނަދާ. ރަސްމިއްޔާތުގައި ދެން އޮތީ މަރްޙަބާ ދެންނެވުން. މަރްޙަބާ ދަންނަވާ ވާހަކަފުޅު ދައްކަވާނީ ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ، އެޑްމިނިސްޓްރޭޝަން އެންޑް ފައިނޭންސް، އަލްފާޟިލް ޙުސައިން ޙަލީމް. އަލްފާޟިލް ޙުސައިން ޙަލީމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެ ދީލަތިވަންތަ ކީރިތި ޖައްލަ ރައްބީއަށް ދުލުން ދެއްވުން އެކަށޭނެހެން އަދު ރަމްޒުކޮށް ކިޔަމޭ ސަނާ. ނިޢުމަތެއްކަމުގާ މި ދޭހުން ބުއްދިޔާ ތެދު ވިސްނުމާ ދެއްވި ޙައްޤު އިލާހަށް ކިބަޔަށް ރަމްޒުކޮށް ކިޔަމޭ ސަނާ. އެންމެހާ ޢާލަމްތައް ބޮޑު ރަޙްމަތެއްކަމުގާ އެވާ ނަން އިތުރު ކައު މުޞްޠަފާޔަށް ރަމްޒުކޮށް ކިޔަމޭ ސަނާ. އަދި މި ސަނާގަ އެމާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އިއްޒަތްތެރި ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އިބްރާހިމް ޙަސަން، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ ޙަސަން ޙަމީދު، ވައިސް ޗާންސެލަރ ޑޮކްޓަރ މުޙައްމަދު ޝަރީފް، ޑެޕިއުޓީ ވައިސް ޗާންސެލަރުން، ޔުނިވަރސިޓީގެ ފެކަލްޓީ، ސެންޓަރ، ސްކޫލްތަކުގެ ޑީނުން، އެހެނިހެން ވެރިން، ދާރިސުން، ސެޓްފިކެޓް ޙާޞިލް ކުރައްވާ އެންމެހާ ފަރާތްތައް، އަދި އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލު ކުރައްވާ މި ޖަލްސާއަށް ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އަދި މިއަދު އަޅުގަނޑުގެ އެންމެ ހިތްގައިމު ވާޖިބަކީ، އެކި ކޯސްތަކުން ނިންމާ ދަސްވެނިންނަށް ޤަދަރު ދިނުމުގެ މި ޖަލްސާގަ އެކި އެކި ހައިސިއްޔަތުން ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާޔާ ޝުކުރު ދެންނެވުން. ވަކިން ޚާއްޞަކޮށް މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާނެއްގެ ހައިސިއްޔަތުން ޑޮކްޓަރ އިބްރާހިމް ޙަސަން ބައިވެރިވަޑައިގެން ދެއްވާ ކަމަށްޓަކާ ދަރިވަރުންނާ ޔުނިވަރސިޓީގެ އެންމެހާ މުވައްޒިފުންނާ މުދައްރިސުންގެ ނަމުގަ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ޑޮކްޓަރ އިބްރާހިމް ޙަސަނަކީ ގައުމީ ޚިދުމަތުގަ އެކި ޚިދުމަތްތަކުގެ ތެރެއިން ފެނިގެންދާ ވަރަށް އަރާހުރި ކުރިރުކެކޭ އަޅުގަނޑު ދަންނަވަންޖެހޭ. އޭނާގެ މަސައްކަތުގެ ހަޔާތް ބޮޑަށް ގުޅިފާ ވަނީ މިއަދު މި ގްރެޖުއޭޓް ވެގެންދާ ދާއިރާޔަށް، އެއީ ކިޔަވައިދެއްވުމަށް. ހިސާބު މުދައްރިސެއްގެ ގޮތުގަ މަސައްކަތް ފެއްޓެވުމަށް ފަހު، މުދައްރިސުން ތަމްރީނު ކުރުމުގެ މަސައްކަތާ އިންސްޓިޓިއުޓް އޮފް އެޑިއުކޭޝަނާ ގުޅިވަޑައިގެން ފުރަތަމަ ފަހަރަށް ސާނަވީ މުދައްރިސުން ތަމްރީނު ކުރުމަށް ހިންގުނު ކޯސް، ހިންގުނު ޕްރޮޖެކްޓުގެ ދަށުން ތަމްރީނު ދިނުމުގެ ދާއިރާޔާ ގުޅިވަޑައިގެން. މި ޕްރޮގްރާމްގެ ދަށުން ކާމިޔާބު ކަމާއެކު އެތައް މުދައްރިސުންނެއް ތަމްރީނު ކުރުމުގަ ޢަމަލީ ގޮތުން ބައިވެރިވަޑައިގެންފަވޭ. މިދުވަސްތަކުގެ ބޮޑު ބައެއް ހޭދަ ކުރެއްވިއިރު، ޑޮކްޓަރ އިބްރާހިމް ޙަސަންއާއެކު އެއް މަރުކަޒެއްގަ މަސައްކަތްކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށްވެސް ލިބިފަވޭ. ހީވާގި ކަމާއެކު މަސައްކަތް ކުރައްވާ ސާނަވީ މުދައްރިސުން ތަމްރީން ޕްރޮގްރާމް ފަރުމާކުރެއްވުމުގަ ބޮޑު ދައުރެއް އަދާކުރައްވާފަވޭ. އޭގެ ފަހުން ޕީއެޗްޑީ ހާސިލްކުރެއްވި ދުވަސްވަރުވެސް އޮސްޓްރޭލިޔާގެ ތަފާތު މަރުކަޒުތަކުގަ ކިޔަވައިދެއްވުން ހުއްޓަވައެއް ނުލައްވާ. އޭގެ ފަހުގަ މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަންގެ ތަފާތު އެކި މަގާމްތައް ފުރުއްވާފަވޭ. މިގޮތުން އެގްޒެކެޓިވް ޑިރެކްޓަރ، ޕާމަނަންޓް ސެކްރެޓަރީ އަދި ހަޔަރ އެޑިއުކޭޝަންގެ މިނިސްޓަރުކަން އަދާކުރައްވާފަވޭ. އަމަލީ ގޮތުން ރާއްޖޭގެ ތަފާތު ކޮލެޖް އަދި ޔުނިވަރސިޓީތަކުގަ މިހާރުވެސް ކިޔަވައިދެއްވަމުން ގެންދަވާ. މިގޮތުން ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީ، ވިލާ ކޮލެޖް އަދި އިސްލާމިކް ޔުނިވަރސިޓީގެ ތަފާތު މާއްދާތައް މިހާރުވެސް ކިޔަވައިދެއްވަމުން ގެންދަވާ. މަތީ ތައުލީމުގެ ދުވެލި ބާރުވެ، ދައުލަތުގެ އަދި އަމިއްލަ ފަރާތްތަކުން މަތީ ތައުލީމު ދިނުމުގެ މަސައްކަތް މިހާރު ފަށާ ކުރިއަށް ގެންދަވާއިރު، މިވަގުތު އަނެއްކާވެސް މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަންގެ ހުންގާނުގަ ހުންނެވީ ހަމަ ޑޮކްޓަރ އިބްރާހިމް ހަސަން. މި ދުވަސްވަރަކީ ގިނަ ބަޔަކު ދެކޭ ގޮތުގަ މަތީ ތައުލީމުގެ ކަންކަން ކޮޅިގަނޑެއްގަ ވާ ވަގުތު. ނުވަތަ ހަތަރު އަނގޮޅީގަ ވާ ވަގުތޭވެސް ބައެއް މީހުން ބުނެ އުޅޭ. މަތީ ތައުލީމުގެ ފެންވަރު ކަށަވަރު ކުރަން ޖެހިފައިވާ މި ދަނޑިވަޅު، އަދި މަތީ ތައުލީމު ދެވޭ ގޮތްތަކަކީ ކަމަށް އެކަށޭނަ މިންގަނޑުތަކެއްގެ ތެރެއިން ކުރެވޭ ކަމެއްކަން ކަށަވަރު ކުރަން ޖެހޭ ވަގުތު، ކޯސްތަކުގެ ކޮލިޓީއާ، ކޮލިޓީ ހިފެހެއްޓުމަށް ކުރަން ޖެހޭ ކަންކަން ކަށަވަރު ކުރަން ޖެހިފައިވާ ވަގުތު، މިފަދަ ބޭފުޅަކު ހުންގާނުގަ ހުންނެވުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެއީ ރަނގަޅު ފާލެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އިބްރާހިމް ހަސަން މި ކޮލިޓީ ހިފެހެއްޓުމުގަ ފަސް ޖެހިވަޑައި ނުގަންނަވާނެ. ޝައްކެއް ނެތް، ޑޮކްޓަރ އިބްރާހިމް ހަސަނަކީ މިއަދު ދަސްވެނިވާ ދަރިވަރުންނަށް ލާމަސީލު މިސާލެއް ކަމުގަ އަޅުގަނޑު ދަންނަވާލާނަން. ނަމޫނާއެއް. ވީމާ ތިބޭފުޅުން އެ ފަދަ ފަރާތެއްގެ ރަނގަޅު ސިފަތަކުން ދަރުސް ލިބިގަންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ޝުކުރިއްޔާ ޑޮކްޓަރ އިބްރާހިމް ހަސަން. އެންމެހާ ހާޒިރީން، މިއަދުގެ ރަސްމިއްޔާތު ފެށިގެން ދިޔައިރު، ޖަޑިބުގެ ގޮތުގަ މި ބައިވެރިވަޑައިގެން ދެ ފަރާތަކީ ވެސް ތައާރަފުގަ އެނގިވަޑައިގަންނަވާފައިވާ ފަދައިން އަޅުގަނޑުމެންގެ އެލަމްނާއި ނުވަތަ އަޅުގަނޑުމެންގެ ކުރީގެ ދެ ދަސްވެނި. މިތަނުން ސެޓްފިކެޓް ހާސިލް ކުރެވުމަށް ފަހު އެކި ދާއިރާތަކުން ކިޔަވާ ވިދާޅުވެ، ޓީޗަރެއްގެ ގޮތުގަ، ލީޑިން ޓީޗަރެއްގެ ގޮތުގަ، އަދި ޑެޕިއުޓީ ޕްރިންސިޕަލް، ޕްރިންސިޕަލްކަން ކަލާ ފާހަގަ ކުރެވުމަށް ފަހު، މިހާރު ނާޒްލީން ވާފިރު އަދާ ކުރައްވަނީ އަމީނިއްޔާގެ ޕްރިންސިޕަލްކަން. ދެވަނަ ބޭފުޅަކީ އަލްފާޟިލް މަރިޔަމް ލައިޒާ. މަރިޔަމް ލައިޒާ ވެސް އެއީ ޔުނިވަރސިޓީގެ ސެޓްފިކެޓް ކޯސް ހެއްދެވުމަށް ފަހު، ބެޗިލަރ އޮފް އެޑިއުކޭޝަން ހެއްދެވުމަށް ފަހު، އެއަށް ފަހުގަ މާސްޓަރސްގެ ދާއިރާއިން ބޭރުން ތައުލީމު ހާސިލް ކުރެވުމަށް ފަހުގަ، ޔުނިވަރސިޓީގެ ލެކްޗަރަރެއްގެ ގޮތުގަ ވެސް މަސައްކަތް ކުރައްވާ، އޭގެ ފަހުގަ މިހާރު އޮމްބަޑްސްޕާސަންއެއްގެ ގޮތުގަ މި މަސައްކަތް ކުރަމުން އެ ގެންދަވަނީ. އެ ދެ ބޭފުޅުން ވެސް އަޅުގަނޑުމެން ދަންނަވާލުމަށް މި ރަސްމިއްޔާތު ފަޅުފިލުވާ ދެއްވި ކަމަށްޓަކާ އެ ދެ ފަރާތަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑު ރައްދު ކުރަން. އެންމެހާ ހާޒިރީން، ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީއަކީ އެންމެ ފެންވަރު ރަނގަޅު މަތީ ތައުލީމު ލިއްބައިދޭ މަރުކަޒު ކަމުގަ ދެކޮޅު ހަދާނެ މީހަކު އަޅުގަނޑަކަށް ހިއެއްނުވޭ ހުންނާނެހެނެއް. މިވަގުތު ގާތްގަނޑަކަށް 7500 ދަރިވަރުން ތައުލީމު ހާސިލް ކުރަމުން ދާއިރު، ބޭނުންތެރި އެތައް ދާއިރާތަކަކުން 103 ކޯހަށްވުރެ ގިނަ ކޯސްތައް މި މަރުކަޒުގަ ހިންގަމުން އެބަ ގެންދޭ. މާލޭގެ ފެކަލްޓީ ސެންޓަރ ސްކޫލްތަކުގެ އިތުރުން ހާދާލް ކުޅުދުއްފުށި، ލާމު ގަން، ގާފްދާލް ތިނަދޫ އަދި ސީނު ހިތަދޫގަ އަޅުގަނޑުމެންގެ ކެމްޕަސްތަކުގަ ކޯސްތައް ހިންގަމުން އެބަ ގެންދޭ. ތަފާތު 11 ފެކަލްޓީ ސެންޓަރ ސްކޫލް ހިމެނޭ ގޮތުން އަޅުގަނޑުމެންގެ ކޯސްތައް ޔުނިވަރސިޓީގަ ވަނީ ގިނަ ދާއިރާތަކަކުން ފަތުރާލެވިފަ. ދުނިޔޭގެ ޖެހޭ ވަޔާ، އޮޔާ އަދި ކޮޅިގަނޑުތަކުގަ ޖެހުމަކީ މިފަދަ ދަތުރުތަކުގަ ދިމާވާނެ ކަންކަން. މަތީ ތައުލީމަށް އިންގިލާބުތަކެއް އަންނަމުން ދާނަމަވެސް، އަޅުގަނޑު އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭނީ، ޔުނިވަރސިޓީން އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭނީ، ރާއްޖޭގެ ކޮންމެ ފަރުދަކަށް ކުރާ މަންފާތައް ބޮޑުކުރުން. ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒު ކުރުމަށް އެކުގަ ކުރިއަށްދިޔުން. ކޯސްތައް ނިންމާ ދަރިވަރުންގެ ފެންވަރު މަތިކުރުން. އުނގަންނައިދިނުން ހަރުދަނާކުރުން. އިލްމު ހޯދާ ފެތުރުން ފުޅާކުރުން. ވަސީލަތްތައް އިތުރުކޮށް، ނެރެވޭ ނަތީޖާ މަތިކުރުން. މި މަސައްކަތުގަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ހުރިހާ މުވައްޒަފުންނާ ދަރިވަރުންގެ ފަރާތުން ޔުނިވަރސިޓީއަށް ވަރަށް ބޮޑު އެހީތެރިކަމަކާ އެއްބާރުލުމެއް ލިބޭނެ ކަމަށް. އެންމެހާ ހާޒިރީން، މިއަދަކީ މަތީ ތައުލީމު ހޯދުމަށް އެދޭ ފަރާތްތަކަށް ރަނުގެ ފުރުސަތުތަކެއް ލިބިފައިވާ ދުވަސްވަރެއް. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ އިންތިހާބީ ވައުދުގެ ގޮތުގަ ބެޗްލަރސް ޑިގްރީގެ ޓިއުޝަން ފީ ސަރުކާރުން ދައްކަވާ ދެއްވަމުން އެބަ ގެންދަވާ. އަދި ގައުމަށް ބޭނުންވާ ތަފާތު އެކި ދާއިރާތަކުން ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން ވެސް ވަނީ ފުލް ސްކޮލަޝިޕްގެ ގޮތުގަ އެތައް ފުރުސަތުތަކެއް ހުޅުވާލެވިފަ. ޚާއްޞަކޮށް މިއަދު ދަސްވެނިވާ މުދައްރިސުންގެ ދާއިރާއިން އަދި މުދައްރިސުން ތަމްރީނު ކުރުމުގެ ދާއިރާއިން ޔުނިވަރސިޓީންނާ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ވަނީ ގިނަ ފުރުސަތުތަކެއް ހުޅުވާލަދެއްވާފަ. އެތައް ކުދީންނެއް، އެތައް ކުދި ރަށްތަކަކުން ތަމްރީނު ވުމުގެ ފުރުސަތު މިއަދު ވަނީ ހުޅުވާލެވިފަ. އަޅުގަނޑު އެންމެ އުފާކުރަނީ މިވަގުތު ފަގީރުކަމުން ނުވަތަ ފުރުސަތު ނެތިގެން އެ ގޮތަށް މުދައްރިސް ކަމުގެ ތަމްރީނު ނުވެ ތިބެން ޖެހޭ ކަންތައްތަކަށް ހައްލެއް ހޯދާދެވިފަ ވާކަން. މުދައްރިސުން ތަމްރީނު ކުރެވޭ ވަރަކަށް ދަރިވަރުންގެ ފެންވަރު ރަނގަޅުވެ، މަތީ ތައުލީމަށް ފުރުސަތު ހުޅުވިގެންދާނެ. މަތީ ތައުލީމު ލިބިގަންނަ ވަރަކުން އެ ފަރުދެއްގެ ދިރިއުޅުން ހަރުދަނާވެ، މުޖްތަމަޢު ބިނާކުރުމުގަ އެ ފަރާތެއްގެ ދައުރު އިތުރު ކުރެވޭނެ. ވަޒީފާގެ ފުރުސަތުތައް އިތުރުވާނެ. އަމިއްލަ މަސައްކަތްތަކާ ވިޔަފާރިތައް ފަށާނެ ފުރުސަތު ހުޅުވިގެންދާނެ. އާއިލާތަކުގެ ކުރިއެރުމަށް މަގު ފަހިވެގެންދާނެ. ގައުމުގެ ހިންގުން ހަރުދަނާވެ، ފަސާދަޔާ ކޮރަޕްޝަން ފަދަ އަމަލުތައް މަދުވެ، ގައުމުގެ ދުވެލި ހަރުދަނާވެ، ކުރިއަރާގެން ދާން މަގު ފަހިވާނެ. އެންމެހާ ހާޒިރީން، ގިނަ ދަސްވެނީން މިއަދު ތި ނިންމާ ދަތުރު ފަށާފަ ވަނީ އެތައް އަހަރެއްގެ ކުރިން. ބައެއް މުދައްރިސުން 1 އަހަރު، 2 އަހަރު، ނުވަތަ ބައެއް މުދައްރިސުން 3 އަހަރު އަދި 4 އަހަރު ވެސް ހޭދަކޮށްފަވޭ މި ދަތުރުގަ. މި ދަތުރުގަ ދިމާވި ގިނަގުނަ ހުރަސްތައް ކަޑަތުކޮށް، ދަތުރުގެ މަންޒިލަށް ވާސިލްވެ ކާމިޔާބުވި ދަސްވެނީންނަށް އެންމެހާ ހާޒިރީންގެ ނަމުގަ ތަހުނިޔާޔާ މުބާރިކްބާދީ ދަންނަވަން. މިއަދު ތިޔަ މުދައްރިސުންގެ އިޙްސާސް ކުރަމުންދާ އުފަލުގަ އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑުމެން އެންމެން ބައިވެރިވަން. މި އެންމެހާ ބައިވެރިންގެ ނަމުގަ މި ދަސްވެނީން ތަމްރީނު ކުރުމުގަ މަސައްކަތް ކުރެއްވި ޑީނުންނާ ދާރިސުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް މި މުނާސަބަތުގަ އަޅުގަނޑު ރައްދު ކުރަން. ކާމިޔާބީއާ ހަމަޔަށް އެރޭނީ އެތައް ހަރުފަތެއްގަ ފައިއަޅާގެން ވަރަށް ހިތްވަރު ކޮށްގެން ކަން ހަނދާން ބެހެއްޓުމަކީ ވަރަށް މުހިންމު ކަމެއް. މިއަދު ދަސްވެނިވާ މުދައްރިސުންނަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ޔުނިވަރސިޓީގެ ދަސްވެންޏަކަށް ވީތީ އެހެން މީހުން ތިޔަ މުދައްރިސުންނާ ދޭތެރޭ އުއްމީދުތަކެއް ކުރާނެ. ތިޔަ މުދައްރިސުން އުޅުމާ ސުލޫކާ ބަސްމޮށުންތެރިކަމާ އަޅާލުންތެރިކަން މަތިވެރިވާން ވާނެ. ރަށެއްގެ ރައްޔިތުން ނުވަތަ ސްކޫލެއްގެ މުވައްޒަފުން މޮޅު ފާހެއް އޮތެކޭ ކިޔާފަ އިޙްތިރާމު ނުކުރައްވާނެ. ގަދަރެއް ނުކުރާނެ. އެހެން މީހުން ތިމާ ބަލައިގަތުން ބިނާވާނީ ތިބާ ގަދައަޅާ ކުރާ މަސައްކަތަށާ، ދައްކާ ނަމޫނާޔަށާ، އެމީހުންނަށް ތިމާ ކުރާ އިޙްތިރާމްގެ މައްޗަށް. އެލްބަޓް އައިންސްޓައިން ވިދާޅުވެފަވޭ، "Strive not to be a success, but rather to be of value." ކާމިޔާބު ހޯދުމަށް ހިންމަތްކުރުމަށްވުރެ ބޮޑަށް ބޭނުންތެރި މީހަކަށް ވުމަށް މަސައްކަތްކުރާށި. އެންމެހާ ހާޒިރީން، މިއަދުގެ އެންމެ ކުލަގަދަ ނަންބަރުތައް އަދި ހުރީ ކުރިއަށް. އަދިވެސް އެއްފަހަރު މިއަދުގެ ޝަރަފްވެރި މެހެމާން މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިބްރާހިމް ޙަސަންއަށް އެންމެހާ ދަސްވެނީންގެ ނަމުގަ ޝުކުރު ރައްދު ކުރަން. އަދި މަރުޙަބާ ދަންނަވަން. އަދި ހުރިހާ ޖަލީސުންނަށް ކާމިޔާބު ޖަލްސާއަކަށް އެދެމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ. މި ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮތީ ބެޗްލަރ ޑިގްރީއާ މާސްޓަރ ޑިގްރީ ހާސިލްކުރާ ދަސްވެނިންނަށް ސަނަދުތައް ތައުކީދުކޮށްދެއްވާ ދަސްވެނިންނަށް އިލްތިމާސްކޮށްދެއްވުން. މި ސަނަދުތައް ތައުކީދުކޮށްދެއްވާ އިލްތިމާސްކޮށްދެއްވާނީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ ޙަސަން ޙަމީދު. ޑޮކްޓަރ ޙަސަން ޙަމީދު. بسم الله الرحمن الرحيم. حمدا وصلاة وسلاما على النبي المختار والرحمة المهداة والسراج المنير. ޑިގްރީ ހޯދާ ހުރިހާ ދަސްވެނިން ކޮޅަށް ތެދުވުން އެދެން. ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީގެ ކައުންސިލަށް ލިބިފައިވާ ގާނޫނީ ބާރުތަކުގެ ދަށުން ކޯހުގަ ބައިވެރިވެ ނިންމި ދަރިވަރުންގެ ކިބައިގަ ޑިގްރީ ފެންވަރު ހުރިކަމަށް އިމްތިހާންތަކުން ސާބިތުވާތީ ތިޔަ ދަރިވަރުންނަށް ހައްގުވާ ޑިގުރީ ދީފިން. ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީއަށް ދަރިވަރުވި ތިޔަ ދަސްވެނިން އީމާނާ އިލްމުގެ މަގުގަ ކުރިއަށް އެރުމަށާއި، ފަންނުތައް ދަސްކުރުމުގަ ދާއިމަށް ދެމިތިބުމަށާއި، ތެދުވެރިކަމާއި ހަރުދަނާކަމާއި އަޅާލުމަކީ ދިރިއުޅުމުގެ ތަރަހަ ކަމުގަ ހެދުމަށާއި، އިސްލާމީ ދިވެހި މުޖުތަމަޢުގެ ފައިދާއަށްޓަކާ ހުނަރުވެރިކަމާއި އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތްކުރުމަށް އިލްތިމާސްކުރަން. ޔުނިވަރސިޓީގެ ގަދަރާއި ކަރާމާތް ހިމާޔަތްކޮށް، ކުރިއެރުވުމަށް ދަސްވެނީން ކުރިމަގުގަ މަސައްކަތްކުރާނެ ކަމަށް ޔަގީންކުރަން. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. آمين. ޝުކުރިއްޔާ ޗާންސެލަރ. އާދެ، ރަސްމިއްޔާތުގަ ދެން ކުރިއަށްދާނީ ބެޗްލަރ ޑިގްރީއާ މާސްޓަރ ޑިގްރީ ހާސިލްކުރާ ދަސްވެނިންނަށް ސަނަދު ދެއްވުން. ސަނަދުތައް ދޭއިރު، ކޮންމެ ކޯހެއްގެ ހުރިހާ ދަސްވެނިންގެ ނަންތައް އިޢުލާންކޮށް ނިމުމުން، އެ ކޯހުގެ ހުރިހާ ދަސްވެނިންނަށް ތަރުހީބު ދެއްވުން އެދެން. ދަސްވެނިންގެ ނަންތައް އިޢުލާންކޮށްދެއްވާނީ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ޑީން ޑޮކްޓަރ ވަސީމާ ފިކުރީ. ޑޮކްޓަރ ވަސީމާ ފިކުރީ. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑު ފުރަތަމަ މި ދަންނަވާލަނީ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަން އިން ހިންގި ބައެއް ޓީޗިން ދާއިރާތަކުން ބެޗެލާސް ޑިގްރީ ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާދެއްވުން އެދި، ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އަލްފާޟިލާ އައިޝަތު ޝާހީން އިސްމާއިލްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަލްފާޟިލާ އައިޝަތު ޝާހީން އިސްމާއިލް. Bachelor of Arts, Teaching English as a Foreign Language, ޑިސްޓިންކްޝަން އެވޯޑާއެކު ސަނަދު ހާސިލްކުރާ ދަސްވެނި، އާމިނަތު ހުމައިދާ، ރަފާ އާދަމް، ޑިސްޓިންކްޝަން އެވޯޑާއެކު Bachelor of Arts, Teaching English as a Foreign Language ކޯސް ފުރިހަމަކޮށް ސަނަދު ހާސިލްކުރި ދަރިވަރުންނަށް ތަހުނިޔާ ދަންނަވަން. Bachelor of Arts, Teaching English as a Foreign Language, އައިޝަތު އިދްރީސް، އައިޝަތު ސަހާވް، އައިޝަތު ޝާދީން ހަލީމް، އައިޝަތު ޝަފާ، އައިޝަތު ޝުޒާމާ، އައިޝަތު ޝިފްނާ، އަލްހާން އަލީ ޚަލީލް، އާމިނަތު ފައިހާ، އާމިނަތު ޖުނޭނާ، އާމިނަތު ނަޔާޝީން، އާމިނަތު އުނޭޝާ ޝަކީބް، ފާތިމަތު ޝީނާ، ގުލްޝޫމާ ނަސީމް، ހާޖަރާ ސިމާ. ހައްވާ ޒައީމާ. ހުސެން ނަޒްވާން. އިޝާމް އިބްރާހިމް ރަޝީދު. މަމްދޫހާ ޢަބްދުލް ޢަޒީޒް. މަރިޔަމް އިނާޔާ އަޙްމަދު. މަރިޔަމް މީނާ. މުޙައްމަދު އަބޫބަކުރު. މުނީރާ އަޙްމަދު. ސަމްރާ ޙުސައިން. ޝުހުދާ ޢަބްދުލް ލަތީފް. ސަފޫރާ އިބްރާހިމް. ތަމްސީރާ އަޙްމަދު. ޔާނިސް އަޙްމަދު ޝުއައިބް. ޒިންދު ޝިހާބް. ބެޗެލަރ އޮފް އާޓްސް ޓީޗިން އިންގްލިޝް އެޒް އަ ފޮރިން ލެންގުއޭޖް ފުރިހަމަކޮށް ސަނަދު ހާސިލްކުރި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ބެޗެލަރ އޮފް ޓީޗިން ޕްރައިމަރީ ސްޕެޝަލް އެޑިއުކޭޝަން، ލިއުޝާ މުޙައްމަދު ޢަލީ. ރައުނާ ރަމީޒް. ޞާބިރާ މޫސާ. ޝަހީރާ ޙުސައިން. މަރިޔަމް ނީމާ. މަރިޔަމް އިމާދް. ޝިފާނާ އިބްރާހިމް. ޚަދީޖަތު އަރުޖޫޒާ ޙަސަން. ބެޗެލަރ އޮފް ޓީޗިން ޕްރައިމަރީ ސްޕެޝަލް އެޑިއުކޭޝަން ކޯސް ފުރިހަމަކޮށް ސަނަދު ހާސިލްކުރި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ އައިޝަތު ޝާހީން އިސްމާއީލް. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ ޓީޗިންގެ އެހެނިހެން ދާއިރާތަކުން ސެކަންޑްރީ ޓީޗިން ބެޗެލަރސް ޑިގްރީ ހާސިލްކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާދެއްވުން އެދި ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ މުޙައްމަދު ޝަރީފްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ މުޙައްމަދު ޝަރީފް. ބެޗެލަރ އޮފް ޓީޗިން އާލީ ޗައިލްޑްހުޑް އެޑިއުކޭޝަން، އާފިޔާ އަފީފް. އައިޝަތު ޝިފާނާ. އައިޝަތު ސިތާރާ. އާމިނަތު އިނާސާ. އާމިނަތު ޝުޒްނާ ޝާހިދު. އާމިނަތު ޝިފާ. އާމިނަތު ސުމާ. އާތިފާ މުޙައްމަދު. ބަސީރާ އަޙްމަދު. ފާތިމަތު ސިދުރާ. ޙައްވާ ޒުހާ. ނާހިދާ ޢަބްދުﷲ. ސައުޝަން ޝަރީފް. ސީނިޔާ ސައީދު. ޝަމްލާ ޢަބްދުﷲ. ބެޗެލަރ އޮފް ޓީޗިން އާލީ ޗައިލްޑްހުޑް އެޑިއުކޭޝަން ކޯސް ފުރިހަމަކޮށް، ސަނަދު ހާސިލްކުރި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ބެޗެލަރ އޮފް ޓީޗިން ހެލްތް އެންޑް ފިޒިކަލް އެޑިއުކޭޝަން، މޫސާ ޚަލީލް. ބެޗެލަރ އޮފް ޓީޗިން ހެލްތް އެންޑް ފިޒިކަލް އެޑިއުކޭޝަން ކޯސް ފުރިހަމަކޮށް ސަނަދު ހާސިލްކުރި ދަރިވަރުންނަށް ދަސްވެނިންނަށް ތަހުނިޔާ އަދާކުރަން. ބެޗެލަރ އޮފް ޓީޗިން ޕްރައިމަރީ ހެލްތް، ފިޒިކަލް އެޑިއުކޭޝަން އެންޑް ކްރިއޭޓިވް އާޓްސް، އަޙްމަދު ޝަފީޢު. ބެޗެލަރ އޮފް ޓީޗިން ޕްރައިމަރީ ހެލްތް، ފިޒިކަލް އެޑިއުކޭޝަން އެންޑް ކްރިއޭޓިވް އާޓްސް ކޯސް ފުރިހަމަކޮށް ސަނަދު ހާސިލްކުރި އަޙްމަދު ޝަފީޢުއަށް ތަހުނިޔާ ދަންނަވަން. ބެޗެލަރ އޮފް ޓީޗިން ސެކަންޑްރީ މެތަމެޓިކްސް، ޝަހުދާ ޢަބްދުލް ލަތީފް. ބެޗެލަރ އޮފް ޓީޗިން ސެކަންޑްރީ މެތަމެޓިކްސް ކޯސް ފުރިހަމަކޮށް ސަނަދު ހާސިލްކުރި ޝުހުދާ ޢަބްދުލް ލަތީފަށް ތަހުނިޔާ ދަންނަވަން. ބެޗެލަރ އޮފް ޓީޗިން ސެކަންޑްރީ، ޢަބްދުﷲ ޝަފީޢު ޙަސަން. އަފްނާން ނިޒާމް. ޢާއިޝަތު ޖީހާން. ޢާއިޝަތު ނާހިދް. އާމިނަތު އަޒްހާ އަޙްމަދު. އާމިނަތު ޝައުސާ. ފާތިމަތު ހުދާ އިބްރާހީމް. ފާތިމަތު މާހިދާ. ފާތިމަތު ސާބިހާ. ފާތިމަތު ޝައުނާ. ފާތިމަތު ރިފާހާ. ހުސެން މާދިހު. ހަދީޖާ ޝިފާނާ. ޚަލީފާ ޢަލީ. މައިމޫނާ އަޙްމަދު. މަރިޔަމް ރީމާ. މަރިޔަމް ވަފާ. ސަހުލާ ހުސެއިން. ސޮރީ، މާފް ކުރައްވާ އިނގޭތޯ. ނަސީކާ މުޙައްމަދު. ބެޗެލަރ އޮފް ޓީޗިން ސެކަންޑަރީ ކޯސް ފުރިހަމަކޮށް ސަނަދު ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ވައިސް ޗާންސެލަރ. ދިވެހި ލޭންގުއޭޖް ޓީޗިން ދާއިރާއިން ބެޗްލަރސް ޑިގްރީ ހާސިލްކުރާ ބައެއް ދަސްވެނިންގެ ސަނަދުތައް ބައްސަވާ ދެއްވުން އެދި ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އައިޝަތު ޝާހީން، އައިޝަތު ޝެހެނާޒް އާދަމްގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ އައިޝަތު ޝެހެނާޒް އާދަމް. އާދަމް މުޙައްމަދު. އަޙްމަދު ރިޔާޒް. އާއިޝަތު އަޙްމަދު. އާއިޝަތު ހައިދަރު. އާއިޝަތު ހަނާ. އާއިޝަތު މަދީހާ. އާއިޝަތު މުޙައްމަދު. އާއިޝަތު ރިސްފާ. އާމިނަތު އަގްލީމާ. އާމިނަތު އަޙްމަދު. އާމިނަތު އަމީނާ. އާމިނަތު ދުންޔާ. އާމިނަތު ފަރީޒާދާ. އާމިނަތު ލީޒާ. އާމިނަތު ރަޝީދާ. އާމިނަތު ސަމީރާ. އާމިނަތު ސިޔުނާ. އާސިޔާ ޢަބްދުﷲ. އާތިރާ ޙަމީދު. ފަހީމާ އިދްރީސް. ފާތިމަތު ސައީދާ. ފާތިމަތު އާނުޝާ. އިބްރާހީމް އިސްމާއީލް. އިސްމާއީލް ރަޝީދު. ޖަމީލާ ޙާމިދު. މަރިޔަމް ނިޒްމާ. މަރިޔަމް ޔޫމީ. ބެޗެލާ އޮފް ޓީޗިން ސެކަންޑްރީ ދިވެހި ލެންގުއޭޖް އެންޑް ލިޓަރޭޗަރ ކޯސް ފުރިހަމަކޮށް، ސަނަދު ހާސިލްކުރި ބައެއް ދަސްވެނީންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޑޮކްޓަރ އައިޝަތު ޝެހެނާޒް އާދަމް. ދެން އަޅުގަނޑު މި ދަންނަވާލަނީ ދިވެހި ލެންގުއޭޖް ޓީޗިން ދާއިރާއިން ބެޗްލަރސް ޑިގްރީ ހާސިލްކުރާ ބައެއް ދަސްވެނިންނާއި މާސްޓަރސް ޑިގްރީ ކޯސްތައް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާ ދެއްވުން އެދި ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ ޙަސަން ޙަމީދުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ ޙަސަން ޙަމީދު. ބެޗެލާ އޮފް ޓީޗިން ސެކަންޑްރީ ދިވެހި ލެންގުއޭޖް އެންޑް ލިޓަރޭޗަރ. މާރިޔަތު ޢަބްދުލް ލަތީފް. މިންނާ ޙަމްޒާ. މުޙައްމަދު ޙުސައިން. މުޙައްމަދު ޙުސައިން. މުޙައްމަދު އިބްރާހީމް. މޫސާ ޝަކީލް އިބްރާހީމް އާދަމް. މުޝްރިފާ ޝިހާމް. ނާސިރާ ޙަސަން. ނާސިރާ ލަތީފާ. ނިޝާދާ އާދަމް. ނާސިރާ ނެތީ ކަންނޭނގެ. ސޮފޫރާ. ސާމިޔާ ސައީދު. ސީމާ ޒުބޭރު. ޝާދިޔާ ޙުސައިން. ސަބީހާ ޙަސަން. ސޯބިރާ މޫސާ. ތަސްނީމް ޢަލީ. އުއްމު ހާނީ އިބްރާހީމް. ޒަމްރާ ނައީމް. ޒީނާ ޢަބްދުއްރަހީމް. ބެޗެލާ އޮފް ޓީޗިން ސެކަންޑްރީ ލެންގުއޭޖް އެންޑް ލިޓަރޭޗަރ ކޯސް ފުރިހަމަކޮށް ދަސްވެނިންނަށް ސަނަދު ފުރިހަމަކޮށް ހާސިލްކުރި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. މާސްޓަރސް އޮފް އެޑިއުކޭޝަން، އެޑިއުކޭޝަނަލް މެނޭޖްމަންޓް އެންޑް ލީޑަޝިޕް. އައިޝަތު އަބީރާ. އައިޝަތު އަފްޒާނާ. އައިޝަތު އަފްޒާނާ. އާއިޝަތު ސާނިޔާ މޫސާ. އާމިނަތު އަރޫޝާ. އާމިނަތު ސޯލިހު. ފާތިމަތު ސައުޝަން. މަރިޔަމް އާމާލް. މަރިޔަމް ޝާހީނާ. ޒުލޭހާ ހުސެން. މާސްޓަރސް އޮފް އެޑިއުކޭޝަން، އެޑިއުކޭޝަނަލް މެނޭޖްމަންޓް އެންޑް ލީޑަޝިޕް ކޯހުން ސަނަދު ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. މާސްޓަރސް އޮފް އެޑިއުކޭޝަން، އިންގްލިޝް ލެންގުއޭޖް ޓީޗިން، ގައުމިއްޔާ އަބްދުލް ލަތީފް. ޝާން ރަޝާދް. ސޮފޫރާ އަބްދުލް ޤާދިރް. މާސްޓަރސް އޮފް އެޑިއުކޭޝަން، އިންގްލިޝް ލެންގުއޭޖް ޓީޗިން ކޯހުން ސަނަދު ހާސިލްކުރި ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޗާންސެލަރ. ދެން މި ދަންނަވާލަނީ މާސްޓަރސް އޮފް އެޑިއުކޭޝަން ކޯސް ނިންމާ ސަނަދު ހާސިލްކުރާ ދަސްވެނިންގެ ނަންތައް. ސަނަދުތައް ބައްސަވާ ދެއްވުން އެދި މިއަދުގެ ޝަރަފްވެރި މެހުމާން މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އިބްރާހިމް ހަސަންގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ އިބްރާހިމް ހަސަން. މާސްޓަރސް އޮފް އެޑިއުކޭޝަން ޑިސްޓިންކްޝަން އެވޯޑާއެކު ސަނަދު ހާސިލްކުރާ ދަސްވެނިންގެ ނަން: ހައްވާ ސުހާ. ޑިސްޓިންކްޝަން އެވޯޑާއެކު މާސްޓަރސް އޮފް އެޑިއުކޭޝަން ކޯހުން ސަނަދު ހާސިލްކުރި ހައްވާ ސުހާއަށް ތަހުނިޔާ ދަންނަވަން. މާސްޓަރސް އޮފް އެޑިއުކޭޝަން އަޙްމަދު ޢަލީ. އަޙްމަދު ޝަރީފް. އާއިޝަތު އިބްރާހިމް ދީދީ. އާއިޝަތު ރިފާސާ. އާއިޝަތު ސަމްހާ. އާއިޝަތު ސަމްހާ އަސްލަމް. އާމިނަތު އިއްފަތު. އާމިނަތު ނިއުމާ. ދީނާ މޫސާ. ފާތިމާ އިޝްރަތު ރައިހާނާ ނުޝްރީ މުޙައްމަދު މުޖީމް. ފާތިމަތު ދުންޔާ. ފާތިމަތު މާހީ މުޙައްމަދު. ފާތިމަތު މަމްދޫހާ. ފާތިމަތު ނާޒްލީން. ފާތިމަތު ޝުޒާނާ. ފާތިމަތު އަފާފް ހުސެން. ހައްވާ އިނާސާ. ޚަދީޖާ ސަމާހަތު. މައިމޫނާ މޫސާ. މަރިޔަމް ވިޝާމާ. މަރިޔަމް އަމާނަތު. މަރިޔަމް ވިޝާމާ. މަރިޔަމް އަމާނަތު. ނަހުލާ ހަސަން. ރައުލާ މުޙައްމަދު އަޙްމަދު. ޝަމްލާ ވަހީދު. މާސްޓަރސް އޮފް އެޑިއުކޭޝަން ކޯސް ފުރިހަމަކޮށް، ސަނަދު ހާސިލްކުރި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާ ދަންނަވަން. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހުމާނު. އަޅުގަނޑުމެންގެ އެއްދަރިވަރެއްގެ ނަން ލިސްޓް ގަނެއްނަމަވެސް، އިބްތިޝާމް. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހުމާނު. ޝުކުރިއްޔާ ޑީން. މިއަދުގެ މި ދަސްވެނި ހަފްލާއިން ތިޔަ ދަސްވެނީންނަށް ލިބުނު ސަނަދަކީ ހަމައެކަނި ފާހެއް ނޫން. އެއީ ޤުރުބާނާއި ހަނދާންތައް އޭގާ ހިމެނިފައިވާ އިއްޔެގެ ތަސްވީރެއް. އުއްމީދާއި ކުރިމަގު އެއާ ގުޅިފައިވާ މާދަމާގެ ތަޢުބީރެއް. މި ފާސް ހޯދުމަށްޓަކާ ރޭވުންތެރި މަސައްކަތްތަކުން އެންމެ ފޮނި އަރުތެޔަށް އެދި މަސައްކަތްކުރި ދަރިވަރުން މި މާލަމުގާ އެބަތިބި. އެއީ ޝަރަފުގެ އެވޯޑާއި ޚާއްޞަ ވަނަތަކުގެ ހައްގުވެރިން. ވަނަވަނައިން ހޮވުނު ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވާނީ އިނާމް ކޮމިޓީގެ މެމްބަރު، ޑީން އޮފް ސްޓޫޑެންޓްސް، އަލްފާޟިލާ އާޝިޔާ ލީލާ އަޙްމަދު. އަލްފާޟިލާ އާޝިޔާ ލީލާ އަޙްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ދަސްވެނިންގެ ނަންތައް އިޢުލާން ކުރެވެމުން ދިޔައިރު، އޭގެ ތެރެއިން ޝަރަފްގެ އެވޯޑާއެކު ސަނަދު ލިބޭ ދަސްވެނިން ފާހަގަ ކުރެވިގެން ދިޔަ. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން ދޭ ޝަރަފްގެ އެވޯޑަކީ، ފުރަތަމަ ޑިގްރީއިން ފެށިގެން މަތީ ލެވެލްތަކުގެ ކޯސްތަކުން އެއްވެސް މާއްދާޔަކުން ފެއިލް ނުވެ، ގްރޭޑް ޕޮއިންޓް އެވަރޭޖް 3.0 ނުވަތަ އެއަށްވުރެ މަތި ހާސިލްކުރާ ދަރިވަރުންނަށް ދެވޭ އެވޯޑެއް. 2019 ވަނަ އަހަރުގެ ދެވަނަ ޓާމުން 2021 ވަނަ އަހަރުގެ ފުރަތަމަ ޓާމްގެ ނިޔަލަށް ވޭތުވެދިޔަ ހަތަރު ޓާމްގަ ދަސްވެނިވި ދަސްވެނިންގެ ތެރެއިން މި އެވޯޑް ލިބޭ ހުރިހާ ދަސްވެނިންގެ ނަންތައް ދަސްވެނިވުމުގެ އަތްމަތީ ފޮތުގަ ބަޔާންކުރެވިފަވާނެ. މި ހުރިހާ ދަސްވެނިންނަށް ތަހުނިޔާޔާ މުބާރިކްބާދީ ދަންނަވަން. މިހާރު އަޅުގަނޑު މި ދަންނަވާލަނީ ޝަރަފްގެ އެވޯޑް ލިބުނު ފަރާތްތަކުގެ ތެރެއިން ގްރޭޑް ޕޮއިންޓް އެވަރޭޖް 3.5 ނުވަތަ އެއަށްވުރެ މަތި ލިބުމާއެކު، އެކި ކޯސްތަކުން އެއްވަނަ ހޯދާ، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމް ހައްގުވާ ދަސްވެނިންގެ ނަންތައް. މި އިނާމް ހަވާލުކޮށްދެއްވުން އެދި، ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އިބްރާހިމް ހަސަންގެ އަރިއަހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ އިބްރާހިމް ހަސަން. ފެކަލްޓީ އޮފް އެޑިއުކޭޝަން، ބެޗްލަރ އޮފް އާޓްސް އިން ޓީޗިން އިންގްލިޝް އެޒް އަ ފޮރިން ލެންގުއޭޖް ކޯހުން އެއްވަނަ، އަލްފާޟިލާ އާމިނަތު ހުމޭދާ، ނިޔާމަ، ށަވިޔަނި ފޯކައިދޫ. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. ޝުކުރިއްޔާ ޑީން. ދެން މި ރަސްމިއްޔާތުގަ ހަމަޖެހިފައިވަނީ ޝަރަފްވެރި މެހުމާންގެ ވާހަކަފުޅު ދެއްކެވުން. ޖަލްސާގެ ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވައިދެއްވުން އެދި، ޝަރަފްވެރި މެހުމާން، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން ޑޮކްޓަރ އިބްރާހިމް ހަސަންގެ އަރިއަހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޑޮކްޓަރ އިބްރާހިމް ހަސަން. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އުގެނުމަށާ ވިސްނާ ފިކުރު ކުރުމަށް އަޅުގަނޑުމެންނަށް އަމުރު ކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަޅުގަނޑުމެން އުޅެންވީ ރިވެތި ގޮތް އުގަންނަވާ އަދި ދައްކަވާދެއްވުމަށް ފޮނުއްވި އަޅުގަނޑުމެންގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭފާނުގެ އާލް އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ އަދި އުގެނުމުގެ ދާއިރާއަށް އަޅުގަނޑުގެ ޝައުގުވެރިކަން އަނބުރާލެއްވި އަޅުގަނޑުގެ އުސްތާޒް ޑޮކްޓަރ ޙަސަން ޙަމީދު، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ މުޙައްމަދު ޝަރީފް، ޤައުމީ ޔުނިވަރސިޓީގެ ކައުންސިލް މެމްބަރުން، ޤައުމީ ޔުނިވަރސިޓީގެ އެންމެހާ މުރާލި ލޮބުވެތި މުވައްޒަފުން، އަދި މި ޙަފްލާ ބޭކަށްޓަކާ ޝަރަފްވެރިފައިވާ ދަސްވެނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މި އުފާވެރި ޙަފްލާގަ އަޅުގަނޑުގެ އެންމެ ފުރަތަމަ ވާޖިބެއްކަމުގަ ދެކެނީ، ދަސްވެނިވި ފަރާތްތަކަށް އައްސަރިބަހާ ސާބަސް ރައްދުކުރުން. އަދި ހަމަ މިނޭވާގަ ދަސްވެނީންނަށް އުގަންނަވާދެއްވި ޔުނިވަރސިޓީގެ އެންމެހާ ޢިލްމުވެރީންނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަދި ހަމަ މިނޭވާގަ މި ޙަފްލާ ޝަރަފްވެރިކުރުން ފުރުޞަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ ޔުނިވަރސިޓީގެ އެންމެހާ ބޭފުޅުންނަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، ބަދަލުވަމުންދާ ބަވަނަވެފައިވާ މި ދުނިޔޭގަ ޢިލްމަކީ ކޮބައިކަމާ އަދި އުގެނުމަކީ ކޮބައިކަމާ މެދު މިއަދު އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލަން އެބަޖެހޭ. ތިޔަ ދަސްވެނީން މި ރަސްމިއްޔާތުން ނުކުމެގެން ދާއިރު، ތިމާއަށް އުގެނިފަ މިވަނީ ހަގީގަތުގަ ކިހާ މިންވަރެއްގެ ޢިލްމެއްތޯ ހިތާ ހިތާ ސުވާލުކޮށްލުމަކީ މުހިއްމު ކަމެއްކަމުގަ އަޅުގަނޑު ދެކެން. އަޅުގަނޑު ޔުނިވަރސިޓީން ހިސާބު ޢިލްމުގެ ދާއިރާއިން ދަސްވެނިވެގެން ނުކުތް ދުވަހު އަޅުގަނޑަށް ކުރެވުނު އެއް އިހުސާސަކީ، އަޅުގަނޑަށް ހިސާބު ޢިލްމުގެ ދާއިރާއިން އެނގެނީ ވަރަށް ކުޑަކުޑަ މިންވަރެއްކަން. އަދި އެދުވަހު އަޅުގަނޑަށް ކުރެވުނު އަނެއް އިހުސާސަކީ، އަޅުގަނޑަށް އެނގޭ މިންވަރު އެހެން ފަރާތަކަށް ބުނެދޭން ޖެހިއްޖެ ހާލަތެއް އައިސްފިނަމަ، އަދި އަމުދުން އަޅުގަނޑަށް އެނގޭ މިންވަރު މާ ބޮޑަށްވެސް ކުޑަކަން. އާދެ، އުނގެނުމަކީ ނިމުމެއް އޮންނާނެ ކަމެއް ނޫން. އެއީ ނިމުމެއް އޮންނަން ޖެހޭނެވެސް ކަމެއް ނޫން. އަދި ވަކިން ޚާއްޞަކޮށް މުދައްރިސުންގެ ގޮތުގަޔާ ދިރާސާވެރިންގެ ގޮތުގަ މަސައްކަތް ކުރާނަމަ، ތާ އަބަދު ޢިލްމު ހޯދުމަށް މަސައްކަތް ކުރަން ޖެހޭނެ. ޢިލްމަށް ލޯބިކުރާ ބަޔަކަށް ވާން ޖެހޭނެ. ތިމާ ތަޢުލީމް ޙާޞިލްކުރި ދާއިރާއިން ކުރެވޭ ޢިލްމީ ދިރާސާތަކާ ޝާއިޢު ކުރެވޭ މުހިއްމު ލިޔުންތަކުގެ މަޢުލޫމާތު އެއްކުރަން ވާނެ. ތިމާ ތަޢުލީމް ޙާޞިލް ކުރި ދާއިރާއިން އެ ޢިލްމު ބޭނުންކޮށްގެން ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ، އެކި މުޖްތަމަޢުތަކުގަ އިންސާނުން ހޯދާ ޢިލްމީ، އިޤްތިޞާދީ އަދި ޢުމްރާނީ ކުރިއެރުންތަކަކީ ކޮބައިތޯ ބަލާ، އެކަމާ ބެހޭ މަޢުލޫމާތު ހިއްސާކުރުމަކީ ވެސް މުހިއްމު ކަމެއްކަމުގަ އަޅުގަނޑު ދެކެން. މިއަދު ދަސްވެނިވެގެން މިވަގުތަށް ޔުނިވަރސިޓީގެ ދޮރޯށިން ބޭރަށް ނުކުތް ކަމުގަ ވިޔަސް، އަދި ޢިލްމީ ގޮތުން އިތުރަށް ކުރިއަށް ދިއުމަށްޓަކާ ޔުނިވަރސިޓީގެ ފުރާޅުގެ ހިޔަލުގަ މަޑުކޮށްލަން ނިންމި ކަމުގަ ވީ ނަމަވެސް، ތިޔަ ހުރިހާ ދަސްވެނިންނަށް ވެސް ކުރެވިދާނެ މުހިއްމު ޢިލްމީ މަސައްކަތެއް އެބައޮތް. އަދި އެއީ ޔުނިވަރސިޓީގަ ތަޢުލީމު ޙާޞިލު ކުރަމުންދާ ދަރިވަރުންނަށާ މުޅި މަތީ ތަޢުލީމާ ތަމްރީނުގެ ނިޒާމަށް ވެސް ކޮށްދެވިދާނެ ވަރަށް އަގުހުރި ޚިދުމަތެއް ވެސްމެ. އާދެ، އެއީ ޢިލްމީ ލިޔުންތަކާ ޢިލްމީ ފޮތްތައް ޝާއިޢުކުރުން. މިކަމުގެ ބޭނުންތެރިކަން އެންމެ ބޮޑުކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ، ޢިލްމީ ދިރާސާތަކާ ލިޔުންތައް މަދުން ހުރި އަޅުގަނޑުމެންގެ ތަޢުލީމީ ނިޒާމާ އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ މައްސަލަތަކާ ޙާލަތްތަކުގެ ދާއިރާއިން. އާދެ، މިއަދުގެ މި ޙަފްލާގަ ދަސްވެނީންގެ އިތުރުން މިވަގުތު ޔުނިވަރސިޓީގަ ކިޔަވަމުންދާ ދަރިވަރުންނަށް ވެސް އަޅުގަނޑު ނަސޭހަތުގެ ގޮތުން އެއްޗެއް ބުނެލަން ބޭނުން. އާދެ، ތަޢުލީމާ ތަމްރީނު ފޯރުކޮށްދޭ ނިޒާމަށް ބަލާއިރު، މާޒީގެ ދުވަސްތަކާ މިއަދާ ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރި. މިއަދު ތަޢުލީމާ ތަމްރީނު އޮންލައިންކޮށް ދިނުން މިވަނީ އާއްމު ކަމަކަށް ވެގެން ގޮސްފަ. އޮންލައިންކޮށް ތަޢުލީމު ޙާޞިލު ކުރާއިރު، ކިޔެވުމަށް ދޭންޖެހޭ ސަމާލުކަން އިތުރު ކުރަންޖެހޭ. ކިޔެވުމުގެ ފެންވަރު ދަށްވެދާނެ ހުރިހާ ކަމަކުން ތިމާ ދުރުވާންޖެހޭ. އާދެ، ދުވަހަކުވެސް މުހިއްމު ނުވާ ވަރަށް މިއަދު ކިޔެވުމުގެ އަޚުލާގު މިވަނީ މުހިއްމު ވެފަ. އެ އަޚުލާގު ނުހިފެހެއްޓިއްޖެނަމަ، ތިމާގެ ތަޢުލީމީ ދަތުރުގެ ކާމިޔާބީގެ ފޮނިމީރުކަން ކުޑަވާނެ. ވަޒީފާގެ މައިދާނުގަ ތިމާއަށް ލިބެންޖެހޭ ޙައްޤު އިޙްތިރާމު ހޯދަން ދަތިވާނެ. މިއަދު ވަޒީފާ ދޭ ފަރާތްތަކުން ތަފާތު ގޮތްގޮތަށް ތިޔަ ދަސްވެނީންގެ ފެންވަރު ވަޒަން ކުރާނެ. ކިޔެވުމުގެ އަޚުލާގު ރަނގަޅަށް ބެހެއްޓިއްޖެނަމަ، މަސައްކަތު އަޚުލާގުގެ ފުރިހަމަކަން އެހެން ފަރާތްތަކަށް ފާހަގަކުރެވި، ކާމިޔާބު މީހަކަށް ވުމުގެ ފުރުޞަތު ފަހިވެގެން ދާނެ. މިއަދު ސަރުކާރުން ރައްޔިތުންނަށް ތަޢުލީމާ ތަމްރީނު ފޯރުކޮށްދިނުމަށް މުހިއްމު މަސައްކަތްތަކެއް ދަނީ ކުރަމުން. އަދި އެ މަސައްކަތްތައް ދުވަހުން ދުވަހަށް ދަނީ އިތުރުވަމުން، ފުޅާވަމުން. ރާއްޖެއަށް އެންމެ ބޮޑަށް މީހުން ބޭނުންވާ ދާއިރާތަކުން މީހުން ބިނާކުރުމަށް ދެވޭ ސަމާލުކަން މުސްތަޤްބަލުގަ އިތުރުވެގެން ދާނެ. އަދި އެ މަޤްޞަދު ޙާޞިލު ކުރުމަށްޓަކާ، އެ މަޤްޞަދަށް މަގުފަހިވާ ގޮތަށް ސަރުކާރުގެ އެކި އެކި ޕޮލިސީތައް ވެސް މުސްތަޤްބަލުގަ ބައްޓަންވެގެން ދާނެ. އާދެ، އަޚުލާގު ރަނގަޅު ޢިލްމީ ޖީލެއް ބިނާކުރުމަކީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް އަމާޒު. ކަންކަމާމެދު ފުންކޮށް ވިސްނާ، ފިކުރުކޮށް، ބުއްދީގެ ހަމައިން ދަލީލު ދައްކާ އާދަވެފައިވާ ދަސްވެނީން ގިނަވުމަކީ ޝައްކެއް ނެތް ގޮތުގަ ވަރަށްވެސް ހެޔޮ ފާލެއް. އެހެންކަމުން މިއަދު ދަސްވެނިވެގެން މި ހޯލުން ނުކުމެގެން ދާއިރު، ހޯދުނު ޢިލްމުގެ ސަބަބުން ތިޔަ ދަސްވެނީންގެ ވިސްނުމާ ފިކުރަށް އަސަރު ކުރަނީ ކިހާ މިންވަރަކަށްތޯ އަހާލުމަކީ މުހިއްމު ކަމެއް. އުގެނިފައިވާ ޢިލްމާ ހުނަރު އާއްމު ދިރިއުޅުމުގަ ބޭނުން ކުރެވެނީ ކޮން މިންވަރަކަށްތޯ ވިސްނާލުމަކީ މުހިއްމު ކަމެއް. ލިބުނު ޢިލްމީ ދިރާސާތަކުގެ ނަތީޖާގެ ގޮތުން ތިމާ ކޮންމެހެން ހިފަހައްޓަން ބޭނުންވާ އުސޫލުތަކެއް ވޭތޯ، އެއީ ކީއްވެގެންތޯ، ނުވަތަ އެފަދަ އުސޫލުތަކެއް ނެތްތޯ، ނުވަތަ ނެތީ ކީއްވެގެންތޯ އަހާލުމަކީ ވެސް ވަރަށް މުނާސަބު ކަމެއް. އާދެ، އަޅުގަނޑުގެ އިލްތިމާސަކީ، ތިޔަ ހުރިހާ ދަސްވެނީންނަކީ ވެސް ޢިލްމަށް ލޯބިކުރާ، ޢިލްމަށް ޤަދަރުކުރާ، ޢިލްމަށް އިޙްތިރާމްކުރާ ބަޔަކަށް ވެގެން ވުން. މާތް ﷲ ތިޔަ ދަސްވެނީންނަށާ އަޅުގަނޑަށް ހެޔޮ ރަޙްމަތް ލައްވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝަރަފުވެރި މެހުމާން. މިއަދުގެ ދަސްވެނީންނަށް މަނިކުފާނު ތިޔަ ދެއްވީ ތަޖުރިބާގެ މަތިވެރި ފިލާވަޅެއް. ޢަމަލީ މަސައްކަތަށް ބޭނުންތެރި ނަސޭހަތެއް. ޚާއްޞަކޮށް، ޢިލްމީ ފޮތްތައް ޝާއިޢުކުރުމަށް ތިޔަ ދެއްވި އިލްތިމާސް މިއަދުގެ ދަސްވެނީން ޤަބޫލުކޮށް، އެކަމުގަ ޢަމަލީ ކުލަ ޖެއްސުމުގެ މަސައްކަތް ކުރާނެ ކަމަށް އުއްމީދު ކުރަން. ތިޔަ އަގުހުރި ނަސޭހަތުން ލިބުނު އުއްމީދާއެކު، އެންމެހާ ޙާޒިރީންގެ ނަމުގަ އިޚްލާޞްތެރި ޝުކުރެއް ޝަރަފުވެރި މެހުމާނަށް އަރިސްކުރަން. ޝުކުރިއްޔާ. އާދެ، މަތީ ތަޢުލީމަކީ ޤައުމެއްގެ ތަހުޒީބާއި ތަރައްގީގެ ވިންދު. އެ ވިންދު ދިވެހީންގެ އިއްޔެޔާއި މިއަދާއި މާދަމާގާ ޖަހާއިރު، އެ ވިންދަށްޓަކާ ތިޔައިން ކޮންމެ ދަސްވެންޏަކު ވީ ވަރަށް މަތިވެރި ޤުރުބާނެއް. ތިޔަ ދަސްވެނިން މި ޔުނިވަރސިޓީއާ މިއަދު ތިޔަ ވަކިވަނީ، މި ޔުނިވަރސިޓީއަށް ތާރީޚީ ހަނދާންތަކެއް ދޫކޮށްދެމުން. އެ ހަނދާންތަކުގެ ހިތްގައިމު ތަސްވީރުތައް ތިޔަ ހިތްތަކުގަ ރައްކާކުރަމުން. ހިތްހަމަޖެހުމާއެކު ހިތުން އުފެދެމުން އަންނަ ޝުޢޫރު ދުލުން ހާމަކޮށްދެމުން. މި ޝުޢޫރު ދަސްވެނިންގެ ފަރާތުން ވަދާޢީ ބަހެއްގެ ގޮތުގަ އިއްވާދޭނީ، މި ރަސްމިއްޔާތުގަ ސަނަދު ޙާޞިލްކުރި އެއް ދަސްވެނި އަލްފާޟިލާ މަރިޔަމް އާމާލް. އަލްފާޟިލާ މަރިޔަމް އާމާލް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. ހަމައެއާއެކު، މި އުއްމަތުގެ މާތް ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލުންނާ އަޞްޙާބުން ވެސް ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި މެހެމާން، މިނިސްޓަރ އޮފް ހަޔަރ އެޑިއުކޭޝަން އިބްރާހިމް ޙަސަން، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ އެންމެހާ ވެރިން، ޤަދަރުވެރި ލެކްޗަރަރިން، އަޅުގަނޑަކީ އެއްފަދަ ދަސްވެނިން، އަދި މި ރަސްމިއްޔާތުގެ އެހެނިހެން ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދު އަޅުގަނޑު މިތާނގައި ހުއްޓިގެން ހުންނައިރު، އަޅުގަނޑަށް ކުރެވެނީ ވަރަށްވެސް އުފާވެރި އިޙްސާސެއް. އެއީ، މި ރަސްމިއްޔާތަކީ އަޅުގަނޑުމެން ދިގު އިންތިޒާރެއް ކުރަމުން އައި އަޅުގަނޑުމެންގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތު ކަމަށް ވާތީ. އަޅުގަނޑު ދިވެހިރާއްޖޭ ޤައުމީ ޔުނިވަރސިޓީގައި ބެޗްލަރސް ޑިގްރީގެ ހަ ސެމިސްޓަރ އަދި މާސްޓަރސް ޑިގްރީގެ ތިން ސެމިސްޓަރ ކިޔެވިއިރު، ގޮންޖެހުންތަކާ ކުރިމަތިލާން ޖެހުނު ނަމަވެސް، އަޅުގަނޑަށް ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީން މި ޑިގްރީތައް ކެތްތެރިކަމާއެކު ފުރިހަމަ ކުރެވުނީތީ ވަރަށް ހިތްހަމަޖެހޭ. އަޅުގަނޑުމެންނަށް އުނގެނެން ފަސޭހަކޮށްދެއްވުމަށް މި ޔުނިވަރސިޓީން ވަނީ ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ފޯރުކޮށްދީފަ. ލޮކްޑައުންގެ ސަބަބުން ކިޔެވުން މެދުކެނޑުނު ނަމަވެސް، ކޮވިޑް 19ގެ ސަބަބުން މިދާ ދަތި ދުވަސްތަކުގައިވެސް އާ ވަސީލަތްތަކާ އުކުޅުތައް ބޭނުންކޮށްގެން މި ޔުނިވަރސިޓީން ވަނީ އަޅުގަނޑުމެންގެ ކިޔެވުން ފުރިހަމަކޮށްދެއްވާފަ. އަޅުގަނޑަށް މި ޔުނިވަރސިޓީގައި މި ހޭދަކުރުނު 5 އަހަރު ތެރޭގައި ވަރަށް ގިނަ ކަންކަން ދަސްވެ ތަޖުރިބާ ކުރެވުނު. އެގޮތުން އެހެން މީހުންނާއެކު ގުޅިގެން ތަފާތު އެކި އެކި އިވެންޓްތައް ހިންގުމާއި، ރިސާޗް ހެދުމާއި، މޫޑުލް ބޭނުންކޮށްގެން އޮންލައިންކޮށް ކިޔެވުމާއި، ޕްލެޖަރައިޒް ނުކޮށް، ރެފަރެންސާއެކު އެސައިންމަންޓްތައް ހެދުމާއި، އަދި ޕްރެޒެންޓޭޝަން ހަދާ އެ ޕްރެޒެންޓް ކުރުން ފަދަ ކަންކަމީ މީގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ކަންކަން. ބަހުސް މުބާރާތްތަކާއި، ޢިލްމީ ފޯވަހިތަކާއި، ވޯކްޝޮޕް ސެޝަންތަކާއި، އަދި ދަނާލުގެ ޚިދުމަތް ފަދަ ކަންކަމީ މި ޔުނިވަރސިޓީން އަޅުގަނޑުމެންނަށް އަބަދުވެސް ކޮށްދެއްވަމުން އަންނަ ކަންކަން. މިތަނުން ތަޖުރިބާ ކުރެވުނު މިފަދަ ކޮންމެ ކަމަކުން އަޅުގަނޑުމެންގެ ކިޔެވުމަށް އިތުރު ފުރިހަމަކަމެއް ލިބެމުންދިޔަ. މިހެންކަމުން މި ޔުނިވަރސިޓީއަކީ އަޅުގަނޑުމެންގެ ކިޔެވުމުގެ ކާމިޔާބީގެ ފަހަތުގައިވާ ވަރަށް ބޮޑު ހިއްސާދާރެއް. ދެން އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ކާމިޔާބީގެ ފަހަތުގައިވާ ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ޝުކުރު އަދާކުރަން ބޭނުމީ، އަޅުގަނޑުމެންނަށް ޢިލްމު އުނގެނުމަށް ފުރުޞަތު ދެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އެއަށްފަހު އަޅުގަނޑުމެންގެ ކެތްތެރި މައިންބަފައިންނަށް. އެގޮތުން އަޅުގަނޑުމެންނަށް ކިތަންމެ ކުޑަވަރެއްގެ ޢިލްމެއްވިޔަސް އުނގަންނައިދިން ހުރިހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވަކިން ފާހަގަކޮށްލާފައި އަޅުގަނޑުމެންގެ ހުރިހާ މުދައްރިސުންނަށާއި މި ޔުނިވަރސިޓީގެ ލެކްޗަރަރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެއާއެކު އަޅުގަނޑުމެންނަށް ކިޔެވުމަށް ހިތްވަރު ދެއްވި އަޅުގަނޑުމެންގެ ޢާއިލާގެ ހުރިހާ އެންމެންނަށާއި، އަޅުގަނޑުމެންނާއެކު ކިޔެވި ހުރިހާ އެކުވެރި ރަޙްމަތްތެރިންނާއި، އަދި ޢާއިލާގެ އެންމެހާ ބޭފުޅުންނަށާއި، މަސައްކަތު މާހައުލުގައި އެހީތެރިވި ފަރާތްތަކަށް ޝުކުރު އަދާކުރަން. އަދި މި ޔުނިވަރސިޓީގެ ވެރިންނާއި، ދިވެހިރާއްޖޭގެ މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އެންމެހާ ވެރިންނަށް ހާއްސަކޮށް ޝުކުރު ދަންނަވަން. މި ޝުކުރުގެ ލިސްޓަށްފަހު، އަޅުގަނޑު މި ދަންނަވަނީ، އަޅުގަނޑުގެ ތަޢުލީމަށް ކިތަންމެ ގިނަ މެދުކެނޑުންތަކެއް އައިނަމަވެސް، ކިޔެވޭނެ ކަމުގެ އުއްމީދެއް ދުވަހަކުވެސް ދުލެއް ނުކުރަން. ވީމާ، ކިޔަވަން ބޭނުންވާ އެންމެހާ ބޭފުޅުންނަށް މި ދަންނަވަނީ، ކިޔެވުމުގެ އުއްމީދު ކަނޑާނުލާށޭ. އަދި އެމީހަކު ކިޔަވަން ބޭނުންވާ ރޮނގަކުން އުއްމީދާއި ޢަޒުމާއެކު ރަނގަޅު ގޮތުގައި ކުރިއަށްދާށޭ. އޭރުން ރޭހެއް ޖަހާއިން އެމީހަކަށް ކާމިޔާބީގެ ފަހަތުން ދުވާކަށް ނުޖެހޭނެ. ކާމިޔާބީ އެމީހަކާ ބައްދަލު ކުރާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ މި ޔުނިވަރސިޓީން އަބަދުވެސް ކާމިޔާބީ ހޯދާނެ ދަރިވަރުންތަކެއް އުފެއްދުމުގެ ފެންވަރު އިތުރުކޮށްދެއްވުން. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީން އަޅުގަނޑުމެންނަށް ދެއްވި ކާމިޔާބީތަކަށާއި އަދި ދެއްވި ޢިލްމަށް ޝުކުރު އަދާކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަލްފާޟިލާ މަރިޔަމް އާމާލް. ޤައުމު ބިނާކުރުމުގެ މަތިވެރި މަސައްކަތުގެ ތެރެއިން މި ޔުނިވަރސިޓީއަށް މިއަދު ލެވުނު ނޭވާގެ ހަގީގީ ހިތްހަމަޖެހުމަކީ ތިޔަ ދަސްވެނިން. އަޅުގަނޑުމެންގެ އުއްމީދާއި ހެޔޮ ދުޢާތައް ވަނީ ތިޔަ ދަސްވެނިންނާއެކު. އަޅުގަނޑުމެންގެ އެދުމަކީ ލިބިގެން ޢިލްމު ޢަމަލާ ގުޅުވާލާ، ތިޔަ އުފެއްދުންތެރި އަތްތައް ޚިދުމަތަށް ހުޅުވާލާ، ތިޔަ ޝަރަފުވެރި ހިތްތައް ޤައުމާ ގުޅުވާލުން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ މި ޔުނިވަރސިޓީއަށާއި ރާއްޖޭގެ މަތީ ތަޢުލީމަށް އަދަށްވުރެ މާ އުޖާލާ، މާ ވިދާލާ ޒަމާނެއް މިންވަރު ކުރެއްވުން. މިއަދުގެ މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމްގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ބޭފުޅުންނަށް ތައްޔާރު ކުރެވިފައިވާ ބިލެއް މީރު ކޮށްލެއްވުމެއް މި މާލަމުން ބޭރުގަ އޮންނާނެ ވާހަކަ ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ އޮކްޓޫބަރ މަހުގެ ދަސްވެނިވުމުގެ ރަސްމިއްޔާތުގެ ފުރަތަމަ ދަންފަޅި ނިމުން.